ދެން ކުރިއަށް ކޮންމެސް ވަރަކަށް މި ބަލާލާއިރު ކޮށްފައިވާ މަސައްކަތްތައް މަދަހަ. އަނެއް މި މަދަހަތަކެއް މިވަނީ އިސްލާމީ ރިދަމާ ގުޅިގެން މަދަހަތަކެއް ނެރެވިފަ ވަނީ. އޭގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ މަންމަ މަދަހަ. ދެން ސާޖިދާ ވަރަށް ގުޅޭ ކަމަށް އަޅުގަނޑަށް ވެސް މައުލޫމާތު ލިބިފަ ވަނީ މަންމަ މި މަދަހަ. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް މި ވާހަކަ އަލިއަޅުވާލަދާނެތޯ؟ ރޮއްވާފަ ލޯތައް މަދަހަ އަސްލު އެންމެ ފުރަތަމަ މި އަޅުގަނޑާ ހިސާބަށް އެ ގެނައީ، އެ ޕްރޮޖެކްޓް ގެނައީ އަފޫ. ދެން ތިމަންނަމެންގެ ތެރޭ އުޅެނީ ރިފާ، ލިރިކްސް ލިޔާނީ އޭނަ މަދަހަތަކުގެ. އޭނަގެ ވަރަށް ހާއްސަ ޕްރޮޖެކްޓެއް އެބައޮތޭ. ދެން އެހެން ކިޔާފަ އަޅުގަނޑަށް މި ކިޔާދިނީ މި ރޮއްވާފަ ލޯތަކުގެ ވާހަކަ. ކިޔާދިނީމަ އަސްލު އަޅުގަނޑަށްވެސް ވަރަށް ބޮޑަށް އެއަށް ލޯބި ޖެހުނު. އެއީ އަޅުގަނޑަކީ ވެސް އަނެއް އަޅުގަނޑު މަންމަ ދެކެ ވަރަށް ލޯބިވާ ކުއްޖެއް. ދެން އަޅުގަނޑުމެން އާއިލާ އެންމެން ވެސް އަބަދުވެސް ދައްކާ ވާހަކައެއް. ކޮންމެ ކަމެއްގަސް އަޅުގަނޑަށް ވާގޮތަކީ އަޅުގަނޑަށް މަންމަ އެންމެ އިސްވާނެ. އަނެއް ފެމިލީ ތެރެއިން ވެސް އަދި ކޮންމެ ކަމެއްގަ ވިޔަސް އަޅުގަނޑު މަސައްކަތުގަ އުޅޭއިރު ވެސް މިސާލަކަށް މީޓިންއެއް އިންނައިރު ވެސް ދެން ބައެއް ފަހަރަށް ބައެއް މީޓިންގްސްތަކުގަ ބައެއް ކުދިން ކުޑަކޮށް ޖެހިލުން ވެސް ވޭ ދެކެ އަޅުގަނޑު އާންސަރ ކުރާތީ ކޯލްސް އެއްޗެއްސަށް ވެސް. މަންމަ ގުޅާފި އަޅުގަނޑު އަބަދުވެސް ފޯނަށް ޖަވާބު ދެވޭ. ހަމަ ޕްރައުޑްލީ ބުނެވޭނެ އަޅުގަނޑަށް ނީންނާނެ ހަމަ ދެން އޯކޭ އެންމެ ފަހަރަކު ދެ ފަހަރަކު އެހެން މިސްވެފަ އިނދެދާނެ ކޯލެއް، ބަޓް މަންމަގެ ކޯލެއް މިސްވެފަ ވަރަށް ނީންނާނެ އަޅުގަނޑު. މިސް ވެއްޖިޔާ ވެސް ހަމަ ފޯނު ފުރަތަމަ ފެންނައިރަށް އަނބުރާ ކޯލް ބެކް ކުރާނެ. ދެން އެކަހަލަ އެޓޭޗްމަންޓެއް އަބަދުވެސް މަންމަޔާ އިނދޭ ކުޑައިރުން ސުރެ ވެސް ހަމަ. މަންމަ ބަލިވެއްޖިޔާސް އަބަދުވެސް މުޅި ފެމިލީން ވެސް އަޅުގަނޑު ދާނީ ވެސް. ކުޑައިރު ވެސް މިސާލަކަށް އަދި ވަޒީފާއަށް ފުރަތަމަ ނުކުތް ދުވަސްކޮޅު 19 އަހަރު ވަރުގަ ވެސް މަންމަ ގޮވައިގެން ލަންކާޔަށް ހަމަ ދާން އަޅުގަނޑު ދިޔައީ. ދެން މަންމަގެ ބޭސްފަރުވާގެ ހުރިހާ ކަމެއްގަ ހަމަ އެންމެ އިސްވެ އަބަދުވެސް އުޅޭނީ އަޅުގަނޑު. އެހެމަ އެ ފަހުރު އެ ޝަރަފް އަޅުގަނޑަށް ލިބޭ. އާއިލާއިން ވެސް އަޅުގަނޑަށް ހީވަނީ ދެން އެންމެން ވެސް އެކަ އަޅުގަނޑު އަބަދުވެސް އެކަމާ އުޅޭތީ އަޅުގަނޑަށް އިސްކަން ދެނީއޭ. ދެން އެ ވަރަށް އުފާވޭ. ދެން އެހެންވެ އެކަ މި އަނެއް އަފްޒަލް ކިޔާދިން ގޮތުން އަޅުގަނޑަށް ހަމަ މި މުޅި ޕްރޮޖެކްޓަށް ލޯބި ޖެހުނީ ހަމަ. އެއީ ރިފާ ލިޔެފައިން ގޮތުން ވެސް އެނގޭ އޭގެ އަސަރު. ދެން ރިފާ އަކީ ވެސް އަޅުގަނޑު މި ދެންނެވިހެން މަންމަޔަށް ވަރަށް އިސްކަން ދޭ ބޭފުޅެއް. އެ ބޭފުޅާ ވެސް އެއީ އަނެއް ހުރިހާ ކަމެއް ދޫކޮށްލާފަ މަންމަޔަށް ވަގުތު ހުސްކުރާ މީހެއް. އެހެން އަޅުގަނޑަށް ވަރަށް ކަމުދިޔަ. ދެން އަޅުގަނޑުމެން ވަރަށް ބިޒީ ދުވަސްކޮޅެއް އެ އަނެއްކާ. ދެން އެހެން ނަމަވެސް އަނެއްކާ މި އަޅުގަނޑު މަންމަ ވެސް ކުޑަކޮށް ބަލިކޮށް އުޅުނު ދުވަސްކޮޅެއް އެއީ. ބަޓް ސްޓިލް ހަމަ ހިތަށް އެރީ މީ ދޫކޮށްލާ ވަރު ޕްރޮޖެކްޓެއް ނޫނޭ. ސޯ އެހެންވެ އަސްލު އެއާ ހަވާލު ވީ ވެސް. ދެން ހަވާލު ވެގެން ވެސް އެއްކަލަ ބޭބީ ޕެޓް ޕްރޮޖެކްޓެއް ގޮތަށް ވަރަށް ގާތުން މޮނިޓަރ ކުރަމުން ހުރިހާ ކަމެއްގެ އެއްކަލަ ވަރަށް ޑީޓެއިލްއަށް މި ވަރކް ކުރެވިފައިން ޕްރޮޖެކްޓެއް އެއީ އަސްލު. ހީވޭ ގޮވާހެން، ހީވޭ އުޅޭހެން، ހީވޭ އެ ހިނިތުން ވެލާފާ ބަލާހެން، ހީވޭ ގޮވާހެން، ހީވޭ އުޅޭ. އަޅުގަނޑަށް ދެން މައުލޫމާތު ހަމަ ކޮންމެސް ވަރަކަށް މި ފަހަރުގަ އެންމެ ފުރިހަމަ ލިބިފަ ނެތުން އެކަށީގެން ވެދާނެ. އެހެންނަމަވެސް މި މަދަހަ އަނެއް ސާޖިދު އެއްކޮށް ނިންމުމަށްފަހުގަ މަންމަ މިވަނީ ހުށަހަޅާފަ އެ މަދަހަ ދެއްތޯ މަންމަ ދައްކާ. ކިހިނެއްތޯ މަންމަގެ އަނެއް ފަރާތުން އެ މަދަހަ ބަލައިގަތީ ކިހިނެއްތޯ ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އެ އިހުސާސް އަނެއް ހިއްސާ ކޮށްލެވޭނެތޯ؟ މަންމަ އަބަދުވެސް އަނެއް އަޅުގަނޑުގެ ބޮޑެތި ޕްރޮޖެކްޓްސްތައް ނިމިގެން ދެން ހަމަ މަންމައަށް ދައްކާލެވޭނެ އަބަދުވެސް. ދެން މަންމަ ވަރަށް ގަޔާވެގެން ހަމަ ކޮމެންޓްވެސް ކުރާނެ. މިސާލަކަށް ހިތްހަމަ ނުޖެހޭ ކަމެއް އިންޏާ ވެސް ބުނާނެ. ދެން އެކަމް ރޮއްވާފަ ލޯތައް ބަލާފަ އަނެއް ދެން ޝީ ވޯޒް ފާޑަކަށް ސްޕީޗްލެސް ހަމަ. އަނެއް ބުނާނެ އެއްޗެއް އަސްލު ނޭނގިފަ ކަންނޭނގެ އިނީ ވެސް އެދުވަހު. ދެން ވަރަށް ހިތްހަމަޖެހިފަ އިނީ. ބުނީ ކޮމިއުނިޓީއަށް، ސޮސައިޓީއަށް މި ހާދަ ރީތި މެސެޖެކޭ. ދިސް އިޒް ބިއުޓިފުލް އޭ ދޯ ބުނީ. ދެން އަޅުގަނޑުވެސް އަދިވެސް އުނދަގޫ އޭތި ބަލަން ރޮއްވާފަ ލޯތައް ބަލާއިރު ހަމަ އުނދަގޫވޭ، ހިތަށް ތަދުވޭ ދޯ. ފުނެއް އަޅާލާފަ ބަނދެލާފިޔޭ. ފަސްތަން އަޅާ މަންމަ ފޮރުވާފިޔޭ. ކަފުނެއް އަޅާލާފަ ބަނދެލާފިޔޭ. ފަސްތަން އަޅާ މަންމަ ފޮރުވާފިޔޭ. ގިސްލާ ރޮއެ ރޮއެފަ މިހެން ބުނެވުނޭ. މަންމާ ތި ދިޔައީ ހެދުކޮށް އަޅޭ. ކޮންމެ ބޭފުޅެއްގެ ވެސް އެ ހާއްސަވާ ވަކި ސަބަބުތަކެއް އެބަ ހުރޭ. ހާއްސަ ގޮތެއްގަ މަންމަ އަދި ބައްޕަ. ދެން މިކަންކަމަށް ގިނަ ބޭފުޅުންނަށް މަންމަ ވަރަށް ގާތް. އެހެންވީމަ މި މަދަހަޔަކީ ހަމަ ގައިމުވެސް ގިނަ އިހުސާސްތަކެއް، ގިނަ ހިތްތަކަކާ ކުޅެވިގެން ދިޔަ ވަރަށް ރަނގަޅު އިބްރަތްތަކެއް އޭގެ ތެރެއިން އަޅުމެންގެ މުޖްތަމަޢު ތެރެ ދޫކޮށްފަވާ މަދަހަ. އަދި މި މަސައްކަތުގަ ސާޖިދު ކުރި މަސައްކަތާ ސާޖިދާ ހަމައަށް އަފްޒަލް އަދި ޅެން ލިޔެފަ މިވަނީ ކޮން ބޭފުޅެއް؟ ރިފާ. ދެއްތޯ؟ ރިފާ. ތިން ބޭފުޅުންގެ މި މަސައްކަތުގެ އިތުރުން ހަމަ ކްރޫގެ އެހެން ބޭފުޅުންނާ އެކީގަ މި ގެނެސްދެވުނު މަސައްކަތަކީ ހުރިހާ މަންމައިންނަށް ވެސް އަސްލު ދޫކޮށްލެވުނު ވަރަށް ބޮޑު ހަދިޔާ. ހާއްސަ ގޮތެއްގަ މަދަހައިގެ ވާހަކަ ދައްކާފަ ވާއިރު ދެން ދެންމެ ފާހަގަކުރައްވައިފި މަންމަވެސް ވަރަށް ބޮޑު އާލާސްކަންފުޅާ އުޅުއްވި ދުވަސްކޮޅެއްގެ މަދަހައިގެ މަސައްކަތް ވެސް ކުރެވިގެން ދިޔައީ. މި މަދަހައިން އަމިއްލައަށް ނެގުނީ ކޮން ކަންތައްތަކެއްތޯ، އަމިއްލަ ނަފްސަށް ކޮން ކަހަލަ ނަސޭހަތްތަކެއްތޯ ލިބިގެން ދިޔައީ، އަދި އެ މަދަހައިގެ ސަބަބުން ދިރިއުޅުމަށް ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ ހިސާބުން ދެން ގެނެވުނީ؟ އަޅުގަނޑު އަސްލު ކުރިން ވެސް މި ފާހަގަކޮށްލިހެން އަޅުގަނޑު އަމިއްލައަށް ވެސް ގަބޫލު ކުރަން ހަމަ އަޅުގަނޑަކީ އަޅުގަނޑު މަންމަ ދެކެ ވަރަށް ލޯބިވާ، މަންމައަށް ވަރަށް ވަގުތު ދޭ ދަރިއެއް ކަމަށް. ދެން އެހެން ނަމަވެސް އެއީ ވަރަށް ސެލްފިޝް ގޮތެއް ކަންނޭނގެ އަމިއްލައަށް ގަބޫލު ކުރުން. ބަޓް ފެމިލީގެ އެންމެންނާ އަދި ރަހްމަތްތެރިން ވެސް އަބަދުވެސް ބުނޭ އެ ވާހަކަ. ދެން ބަޓް ސްޓިލް ހަމަ މަދަހަ މި އެ ނިންމާފަ އަޅުގަނޑު ދެން އެއްކޮށް ބަލާއިރު އަޅުގަނޑަށް އަބަދުވެސް ހަމަ އުނދަގޫވޭ ޕޮލިޝް ކުރަމުން ދިޔައިރު ވެސް. ބަޓް ސްޓިލް މަދަހަ ނިންމާލާފަ އަޅުގަނޑަށް ހަމަ އަމިއްލައަށް ފީލްވީ I am not doing enough އޭ. އަސްލު މަންމައަކަށް ކޮށްދެވެން އޮންނަނީ ކޮށްދޭން ޖެހޭ ވަރަކަށް ނުކޮށްދެވޭ މަސައްކަތެއް ކަންތައްތަކެއް. So that really hurt me ހަމަ. ދެން އެހެންވެ އެކަ ވަރަށް ހިތްވަރު ލާފަ މި ވަރަށް އިތުރަށް ވަރަށް ބައިވަރު ކަންތައްތަކެއް ކޮށްދޭން ވަރަށް ހަމަ ޓްރައި ކުރި. ދެން އެކަމް ދެން ކަންތައްތައް ދިމާ ކުރި ގޮތުން މަންމަ ހަމަ ދުވަސްކޮޅެއް ވެސް ނުވާނެ އެ ޕްރޮޖެކްޓް ނިމުނުތާ މަންމަ ވަރަށް ބޮޑަށް ބަލިވި. ސްޓްރޯކެއް ޖެހިގެން ހޮސްޕިޓަލްގެ އެޑްމިޓް ކުރި. ދެން ކޮންމެ ދުވަހަކު ހަމަ ހޮސްޕިޓަލަށް ދާއިރު ވެސް އެއްކަލަ މަދަހަ އިންނަނީ ބޮލުގަ ރަން ކޮށްލަ ކޮށްލަ. ދެން އެކަ ފީލް ވަނީ ހަމަ am I gonna lose Yeah. at any moment ހަމަ. So I tried އެކަ ހިފަހައްޓާލައިގެން އިމޯޝަންސް ވެސް ހަމަ ހިތްވަރު ލައިގެން އަބަދުވެސް ދަނީ ހޮސްޕިޓަލަށް ހަމަ ކޮންމެ ދުވަހަކު every day, day and night ހަމަ ގޮސް މަންމައަށް ހިދުމަތް ކުރަނީ. ދެން އެނީވޭސް އެހެން އުޅެމުން ކުޑަކޮށް އެ ދުވަސްކޮޅު މަސައްކަތާ ދުރުވެލި. I have to ދޯ. ކޮންމެ ގޮތަސް މަންމައަށް ހުރިހާ ޓައިމެއް މި ދެނީ. ދެމުން ގޮސް އިތުރަށް އަނެއް މަންމަގެ ސްޓޭޓަސް އިތުރަށް ގޯސްވާން ފެށި. އެހެމަ ދެން ފެމިލީން ވެސް ޑިސައިޑް ކުރި ރާއްޖޭން ބޭރަށް އަވަހަށް ދާނީ މަންމަ ގޮވައިގެން. ދެން އަޅުގަނޑު ވަގުތުން ބުނެފިން އަޅުގަނޑަށް ވަގުތު ވާނެ، އަޅުގަނޑު ދާނަމޭ. ދެން ކިތަންމެ ދުވަހެއް ވިޔަސް އޯކޭ، އަހަރެއް ވިޔަސް، 2 އަހަރު ވިޔަސް، އަޅުގަނޑު މީ ރެޑީގެ އަޅުގަނޑު ގޮސް ހުންނާނަމޭ މަންމަ ކައިރީގަ. ދެން ހަމަ އެގޮތަށް އިރާދަ ކުރެއްވިޔާ އަޅުގަނޑު މަންމައާ އެއްކޮށް ކޮޗިންނަށް އިންޑިއާއަށް ގޮސް މަންމަ ކައިރީގަ ހަމަ އަބަދު ކާލަން ހުރީ. ގާތްގަނޑަކަށް 6 މަންތްސް އޯލްމޯސްޓް. ދެން ވަރަށް ރަނގަޅަށް އެކަމު ކަންތައްތައް ޑިވެލޮޕް ވަމުން އައި. އައިސް މަންމަ ވެސް ހަމަ ވަރަށް އަނެއް އިމްޕްރޫވް ވެ. ދެން އެކަމު އަޅުގަނޑު ވަރަށް މިސްވާ ކަމެއް އެދިޔަ 5 މަންތްސްއަށް ވުރެ ގިނަ ދުވަސް އެންމެ ފަހަރަކު ވެސް އަޅުގަނޑަކަށް ގޮވައެއް ނުލާ. ވާހަކަ ނުދެއްކި އަދި. ދަރިފުޅާއޭ ކިޔާފަކާ ގޮވައެއް ނުލާ. ދެން ބައެއް ބަސް ބަސް ބުނޭ. ދެން އެ އަޑު އަހާ ހިތުން ހަމަ ހުރެވޭ ކޮންމެ ދުވަހަކު. I didn't get that. But anyways, ކުޑަކޮށް ރަނގަޅުވަމުން އައިސް މާލެ އަންނަން ތައްޔާރުވެ އަޅުގަނޑު ފެމިލީއާ އެއްކޮށް، އަޅުގަނޑު ދަރިފުޅު ވެސް އޭރު ސަރޖަރީއަކަށް ރެޑީ ވެފަ އިނީ. އެހެންވެގެން ސަރޖަރީއާ އެއާ އެއްކޮށްލަން ވެގެން ދެން މަންމަ ވެސް ގެންނަން ޕްލޭން ކޮށްފަ އިނީ ޖުލައި ހިސާބުގަ. އެހެންވެގެން އަޅުގަނޑު އަނެއް އަޅުގަނޑުގެ ވައިފާ ކިޑުންނާ އެއްކޮށް އެކޮޅަށް ކޮޗިންނަށް ގޮސް އެންމެން އެއްކޮށް މަންމައާ އެއްކޮށް މިކޮޅަށް އަންނަ، މަންމަ ގޮވައިގެން އަންނަ. ދެން ދައްތަ ވެސް އޭރު މަންމަ ބަލަން ރެޑީ ވަނީ ގެއާ އެއްޗިހި މޫވްވެ، މަންމަޔަށް ބޮޑު ތަނެއްގަ މަންމަޔަށް ހިދުމަތް ދެވޭނެ ގޮތަށް އަނެއް ކަންތައްތައް އިންތިޒާމްކޮށް ރެޑީ ކޮށްފަ މި މަންމަ ގޮވައިގެން އަނބުރާ އަންނަން ވަރަށް ވިސްނައިގެން ޕްލޭން ކުރަމުން އައީ. އަންނަނިކޮށް ކުއްލިއަކަށް އަނެއްކާސް ހަމަ އަޑި އަޅާލި. ދެން އައިސީޔޫއަށް ގެންދިޔަ ގޮތަށް މަންމަ ރިކަވަރެއް ނުވި. ދެން ވަރަށް ދެރަވި ވަގުތުކޮޅެއް އަޅުގަނޑު އެންމެ ބޭނުންވި ކަންތައް ނުވި. އެއީ މަންމަގެ ލާސްޓް މޯމަންޓްގަ ދެން އަބަދުވެސް ބެކް އޮފް ދަ މައިންޑްގަ އިންނަ ކަމެއް ކޮންމެ ވަގުތަކުވެސް ފުރާނަ ގޮސްދާނެ. އެހެން އެހާ ބަލި. އެހެމަ އެ ވަގުތު އެ މޯމަންޓްގަ ކައިރީ ހުރެވޭ ނަމައޭ. އެކަމު އެ މޯމަންޓް ނުލިބުނު އަޅުގަނޑު ބޭރުގަ ހުރީ. ބައްޕަ ވަން ގަޑީގަ އެންމެ ފަހު ނޭވާ. އާދެ، އަޅުގަނޑު ހަމަ ހަމަ ގައިމުވެސް ތިބޭފުޅުން ހަމަ މަންމަ ދެކެ ލޯބިވާ ލާމަސީލު މިސާލެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން މިދަނީ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ތިބޭފުޅުންނަށް ހަމަ މި ސާޖިދުގެ ވާހަކަތަކުން ހަމަ އިހުސާސް ތިބޭފުޅުންގެ މަންމައަށް ދޭންޖެހޭ އިޙްތިރާމާ ތިބޭފުޅުން މިހާރުން ފެށިގެން އެކަން ކުރެވިފަ ނެތްކަމުގަ ވަނީ ވިޔާމަ މަންމަގެ ހިދުމަތްދާރެއް ގޮތުގަ ހުރުން އަޒުމު ކަނޑައަޅައިގެން ކުރިއަށް ގެންދިއުން. ވަރަށް ދެރަވޭ މަންމަ ވަރަށް ބަލަން ބޭނުންވާނެ ދުވަހެއް. She would love to see me on ހޭ އަނބޯ ދެއްތޯ. އަބަދުވެސް އެކަހަލަ ވާހަކަ ދައްކާނެ. ވަޒީފާ ވަކިވީމަވެސް ބުނާނެ ދެން ޓައި ނާޅާ ދެން ކިހިނެއްހޭ މަސައްކަތް ކުރާނީ. އެކަހަލަ، ދެން މަންމަމެންގެ ހުންނާނެ އެކަހަލަ ތިންކިން ތައް. They would see only that. އެހެން ނޫންތޯ؟ އެ ޕަބްލިކަށް އެ ފެންނަ ކަހަލަ ނޫނިޔާމު. ދެން I don't know، މައިންބަފައިން ބޭނުންވާނީ މި މިނިސްޓަރެއް ގޮތުގަ ފެނުން ކަހަލަ ކަންތައްތައް ކަންނޭނގެ ދެއްތޯ. މިހާރު އަޅުގަނޑު ހަމަ ދެން ތީ އެ ފުރަތަމަ ކަމަކަށް I personally am grateful to have you on the show. އިނގޭތޯ އަޅުގަނޑުމެންގެ ހަމަ ޕްރޮޑަކްޝަން ޓީމް ވެސް އަދި ހަމަ ޕީއެސްއެމްގެ ފަރާތުން ވެސް އަޅުގަނޑުމެންގެ އަބަދުވެސް މަޤްޞަދަކީ ހަމަ އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭގަ ހަމަ ތަފާތު އެކި ދާއިރާތަކަށް ހަމަ ފަންނީ ގޮތުން އެހެނިހެން ގޮތްގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ބޭފުޅުން ހަމަ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމްތަކަށް ގެނެސް އެހެން ބޭފުޅުންނަށް އެ ބޭފުޅުންގެ ފަރާތުން ހިތްވަރެއް ހަގީގަތުގަ ދިނުން އެއީ އަޅުގަނޑުމެންގެ ހަމަ އެންމެ މުހިއްމު އެއް މަޤްޞަދު މީގެ ތެރޭ. ދެން ސާޖިދު ތި ފާހަގަކޮށްލިހެން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ވިސްނާ ކަމެއް މީގެ ތެރޭގަ މި ކޮންމެ ބޭފުޅެއްގެ ވެސް އެ ކެރިއަރ އެ ހިސާބަށް އަންނައިރުގަ ވަރަށް ބޮޑެތި ހަރޑަލްތައް ކްރޮސް ކުރާނެ، ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ތެރޭގަ ހަމަ މި ސްޓްރަގަލް ކުރާ ބޭފުޅުން ވެސް ހަމަ ތިއްބަވާނެ. ދެން but I think your mother would be proud އިނގޭތޯ މިހާ ހިސާބަށް. އަޅުގަނޑު ހަމަ ވަރަށް އުފާ ވެއްޖެ އަސްލުގަ މި އޮޕޮޗުނިޓީގަ ހަމަ މިހެން ބުނެލަން ވެސް. I think ހަމަ ބޭނުންވި ޓާގެޓާ ހަމަޔަށް ސާޖިދަށް ވާސިލް ވެވުނުއިރުގަ އެންމެ ބޮޑު އެ ހިތްވަރަކަށް ވެގެން އެދިޔައީ ސާޖިދުގެ މަންމަ ހަމަ އެކަމު. އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޅުގަނޑުމެންނާއެކު ހަމަ ތި ވަޑައިގެން ހަމަ ތި ހޭދަކޮށްލި ވަގުތުކޮޅާ ހަމަ މި އަޅުގަނޑުމެން ވެލިއު ކުރާނެ، ޗެރިޝް ކުރާނެ ވަގުތުކޮޅާ. އުއްމީދަކީ ހަމަ އަޅުގަނޑުމެންގެ އެންމެހާ ބެލުންތެރިންނަށް ވެސް ސާޖިދުގެ ފަރާތުން ހަމަ ގިނަ ކަންތައްތަކެއް ތި ބޭފުޅުންނަށް ވެސް ހަމަ ވާހަކައަކީ ވިސްނުމުގެ ތެރޭ ވެސް ބަދަލު ކޮށްލަން ބޭނުންވެދާނެ ކަންކަން ހުރެދާނެ. އެކަންކަމުން ވެސް ހަމަ ސާޖިދުގެ ވާހަކައިން ވެސް އެ ފިލާވަޅު ހަމަ ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު މި ކުރަނީ. އަދިވެސް އެއްފަހަރު ހަމަ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަދި ޕީއެސްއެމް މެނޭޖްމަންޓްގެ ނަމުގަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ ތި އަޅުގަނޑުމެންނާ އެކުގަ ތި ހޭދަކޮށްލި ވަގުތުކޮޅާ ތި ހިއްސާކޮށްލި ގިނަ ވާހަކަތަކާ އެކީ ވެސް.